มื่อคืนฝนตก ลืมเอาสลิงเข้าตาราง แฮงเติบ แต่บ่เฮิง กราบสบายดีพี่น้อง มื้อนี้ ซุ่มซื่นมื้อนี้ ตื่นเช้ามากับความซุ่มซื่น กล้วยเจ้าแม่มันสุกหรือบ่ในถัง ยังบ่ เนี่ยฝนตกน้ำลายเข้าไปหกอยู่ตาราง พาท่านผู้ชมย่างเลาะลงไปส่องเบิ่งเห็ดไข่ห่มอลาง ซึ่งบ่รู้ว่าสิออกหรือบ่เนาะ เพราะว่าวานนี้เฮาก็บ่ได้เห็นจุ่มมันไว้ดอก เก็บเอาแล้วก็บ่เห็น มื้อนี้ฝนตก ต้องเทื่อว่ามันออกเนาะ ไปเบิ่งเห็ดไข่นำกันพี่น้อง ฝนตกแล้วก็ซุ่มซื่น ใบหญ้าก็เขียว ต้นพะลังข้อยกำลังเป็นดอก บ่รู้ว่าสิจับหรือบ่ คนก็มีน้ำอยู่บ่เด้ เขา นั่นน่ะ ไฮ่ใหญ่เขาก็ยังบ่มี ตกพอดีซุ่มซื่อๆ พอดีเปียกดินเปียกดินชุ่ม คันหลายมื้อไปนะ ฝนตกแต่ละมื้อส่ำนี้ส่ำนี้ ก็สิได้น้ำอยู่ มันโฮมเทื่อละเล็กเทื่อละน้อย เบิ่งเห็ดไข่ เห็ดไข่ เห็ดไข่ จนบาน จนเฒ่า แล้วจั่งใดสิมาเก็บเอา เลาะหาเบิ่งอีกก่อนเนาะ เผื่อเห็นอีก เออ น่าสิเก็บเอา มีดอกเดียวนี่แหละพี่น้องเอ้ย บ่ออกเลาะเบิ่ง หนองบัว มันได้บ่งกินใบ มันเป็นหนองคาปะเป ทางข่อยก็คือกัน ใบมันสิเป็นแบบนี้ ดอกมันก็บ่ออก มันสิเป็นผือกำลังงามผือนะ ผู้ที่เอาไปทอสาดทอเสื่อ งามคัก น้องบอก กำลังขึ้น เฮาสิย่างมาเบิ่งเห็ดไข่ทางฝั่งนี้เนาะ แต่เก่ามีเห็ดไข่ เขามาย่างเลาะหาเห็ดแถวข้างป่าช้าบ้านคึม เห็ดไข่ เก่าลุงแอได้แถวนี้ แถวโพนแถวข้าง คือบ่เห็นมีอีหยังก็ ตั้งบ่ออกบ่ ฝนเพิ่งก็ตกเมื่อคืนเนาะ เห็ดปวกก็บ่มีบ่ มันจะเป็นศาลาป่าช้าบ้านคึม เป็นฮั้วป่าช้า ตัวนี้จะเป็นฮั้วลุงแอ หม่องเห็ดไข่ออกแต่เก่า เลาะหาคือบ่เห็น กลับบ้านละ ขึ้นมาบ้านบ่าวแขก เพิ่งออกมาแต่ฮั้ว ฮั้วหม่องหาเห็ด เห็ดก็บ่ได้ ได้ดอกเดียว แต่อยู่ฮ่มอารางบ่อนลุงไปเอามื้อวานกับบ่าวอาจ บ่อนใส่แป้งนัว เลาะหาแถวนี้บ่มี ฝนตกพอดินแจบดินชุ่มเนาะ นี่น่ะซอยเฮือนบ่าวแขกนี่สิเป็นหมากหิน ส่วนหลายเขาขนหมากหินมาใส่เฮ็ดทาง แล้วหม่องป่าช้าน่ะ เพิ่นเอาดินตมมาใส่ มันเป็นคุ้มเป็นหนองน้ำ รถยุ้มไป มันก็เลยเป็นหนอง ฝนตกยิบๆ โอ้ เอา หมาเห่าผู้เจ้า ยังเพิ่นคือกวดนอนนั่นน่ะ เตียงหามออกมากิน มานั่งกินเมื่อคืน ล้างเตียงเลย พี่น้องได้อยู่ เห็ดดอกเดียวในกกอารางเลย ไปเลาะหาบ่อนลุงแอเอา บ่เคยมี บ่เห็น เจ้าบ่จักหม่องเจ้าบ่ได้ดอก โอ้ย คันมันออก มันสิเหลือบ่ มันก็ตะมุบตะมิบนั่นแหละ แถวหัวโศก แถวกกม่วงนะหัว ฮะ เออ ตื่นแล้ว น้องคิวตื่นแล้วเหรอ จักหน่อย จักหน่อย วันนี้มีลูกค้าสั่งหมูหันหนึ่งตัว ให้ไปส่งตอน 8 โมง ก็เลยเตรียมน้ำเตรียมในไว้ แล้วก็สิหาผู้เคยครัวให้ ฮะ ขี้แหล่นะ โดย โดย ผู้ครัวหมูบอกแขกว่า 7 โมงถึงสิมา คนเอาข้าวเดียวเว้ย เขาครัวใส่เวลาจักนาที 20 นาที 20 นาทีแล้วตัวหนึ่ง ถ้าอันแต่เก่ายายเต้าครัวนะ เฮิงเนาะ เฮาเฮ็ดบ่เป็น เดี๋ยวนี้เฮาจ้างเอา เอาลูกชายก่อน จ้างครัวเอา ขึ้นแล้ว ขึ้นแล้ว ตัวละแบบว่า ตัวละ 50 บาท คันเฮาจ้างเขาคั่ว เอาคันหน้าคันตา แล้วสิลงหาเกือหมูบาดนี่ ไปเลาะหาเห็ดก็บ่ได้หยังหรอก คลิปนี้ก็หาเลาะหาเห็ด หาชมบรรยากาศยามเช้าฝนตก เมื่อคืนบรรยากาศดีกะด้อกะเดี้ย แม่นำเขาจะปังอยู่จ้าของเขาไป คิวเพิ่งตื่น ทงข่อยคือบ่ได้เอาลงมา แม่ก็เดี๋ยวว่าจะเอาลงมาเลย ก็ต้องแห้งนะแม่ แห้งอยู่จ้ะ เดี๋ยวมื้อนี้นะ ออเดอร์ไก่กับมื้อนี้ เออ ไก่กับแปดโต ไก่กับอันเจแววอยากได้แปดตัว แต่จิล่ออยากได้ 300 ตัวกับมื้อนี้ จิล่อน่ะเจ้าได้บ่ สวัสดีครับป้าลุง อ๋อ จิล่อสั่งสาวจันให้เพิ่นมาส่ง 300 ตัว แต่ว่าเฮาบ่ได้ขุด เฮาเคยขาย เฮารับมาขายแล้วเขาเจ้าอยากเฮ็ดหยังและ เฮ็ดบุญบ่ หรือเฮ็ดสังฆทาน เจ้าสั่งไก่แปดโต แล้วก็อยากได้จิล่อ 300 โต เฮาก็สั่งเอาทางอื่นเนาะ จิล่อเฮาบ่มี ส่วนไก่เฮามี เฮาก็เลยสิคั่วรอรับแต่ออเดอร์เขาไปส่ง จิล่อนะ กับหมูนี่ก็ออเดอร์ ฮะ นี่นะ เพราะว่าสาวจันน่ะเราก็รับต่อมา โทรหาพวกโอนให้เขาบ่ได้ เราว่า เอ้า สาวจันเราก็ซื้อเข้ามา เลยสิบ่ได้ว่าสาวจันนะ ได้ สาวจันน่ะ เฮานี่แหละสั่งให้เราซื้อ สั่งให้ลูกค้าซื้อ ฮะ เอาไว้ไปหาอีปู่เยอะ อีปู่ อีปู่มันบ่ได้มี บ่ลงท่งเดี๋ยวนี้นะ เขาอันฉีดยาขยมขยา ไผสิอยากลงไปผ่า มันไปสิพาไปหน้านี่มื้อแลง ไปใช้เดี๋ยวนี้หมูบ่ทันได้คั่ว ไปเบิ่งดูกล้วยน่ะเต้า มันพอขายแล้วบ่จ๊ะ พอขายเจ้าก็เอามาลงเฟซขายติล่ะ เจ้าหน่อไปช่วยหาไหมลูก ฝนตก ตกงามเลยเมื่อคืน ตกบ่มีลมมีแดงเนาะ ข้าวก็ซุ่มซื่น เอาไข่ๆ นี่นะ จักเด้ ลมแล้วนี่ โอ้ย ห้องก็ตัวเน่าตัวนี้นี่ อันสิเป็นกล้วย ตัวแตก กล้วยบ่สวย กล้วยแตกทางนี้นะ ตัวแตก บ่แตก แตกก็มีทางนี้ แต่ว่ากล้วยน่ะขายไปน่ะ 160 บาทนะ 140 บาท นี่อีกสองสามมื้อ งาม มันบ่ได้ฮ้อนเลย แต่ยังบ่ได้สุก แน่นแต่แตก ขนาดว่าบ่ได้แตกของเขา ถ้าอากาศเอาๆ มันสิสุกงาม แต่เก่าน่ะเนาะ เฮาอบอัน เจ้าก็ง่ายขึ้นที่มันมีน้ำน่ะตา เอ้า ง่ายแห้งกระแจบแล้วเฮ้ย แจบมันบ่ได้น้ำหยาดลง เออ เอาทำนี่บ่อยากอัดแจบ มันเหม็นอ่ะ สบายดีปะลุงแล้วละ เออ โดย หนาว เอา เอา เพิ่นว่าหนาว ไปตู้ผ้าห่มจ้ะ เฮ้ย หนาว ตื่นเช้ามาว่าหนาว ฝนตกลิน นี่ได้ผ้าห่มจ้ะนี่ อ่ะ ห่มลายสิง เอ้า นี่ ไปนอนอยู่เป๋ อย่าคือจั่วน้อยนี่คันผ้าเหลือง ระวังเหยียบผ้าห่มเด้อ อ้าว เฮ้ย สินั่งเมื่อไหร่ นั่งยากพาย เอา แต่เก่าคิวบ่เคยว่าหนาว ตื่นเช้ามามื้อนี้ฝนตกบอกว่าหนาว คันหมดคันลง เอา จะสิง่าย จะสินั่งตัวนี้ เอา มันลุกก็ลุกยากอีกเด้อฮะ ลุกก็เอิ้นเด้อ หม่องเพิ่นนอนในเป๋นี่ เอา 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 เดี๋ยวนี้จักโมงก็ 6 โมงละ นอนน่ะเนาะ นั่งอยู่กับเรา พี่น้อง ข้อยสิลงไปหาอันนั้นก่อน ลงหาเกือหมูก่อน พี่น้องเจอกันคลิปหน้าเด้อ สำหรับคลิปนี้ก็บ่มีหยังหลาย ไปเลาะหาเห็ดไข่ ชมบรรยากาศฝนตกลินเนาะ โอ้ย หนาว เจอกันคลิปหน้าพี่น้อง สำหรับคลิปนี้ก็ส่ำนี้ละ พามาเบิ่ง ดอกเดียว ตามหาเห็ดไข่อยู่แถวโนน แถวป่ง แถวข้างปราสาทนี่ก็ บ่มี ได้ดอกเดียวในกกอะล่างนี่ ลาป้าลุงหน่อยครับ หนาว หนาว มื้อนี้บ่ลา พี่น้อง ไปละ ไปละ หามเตียงเขามาไว้มันนะ หรือว่ามื้อแลงสิกินเป็ดอีกวะ เมียนหันเลยเนาะ อุ้ย นกกด เสียงฮ้องปุ้งปังปุ้งปัง แม่นอยู่